그 할아버지가 고양이 시체 태우는 거 영상도 있어요. 제보 학생이 들고 온 건 고양이 시체를 태우는 영상. 이 할아버지 집 어디 있는지 알아? 다 이사가고 몇 집 안 남았거든요. 영상을 본 후 곧바로 할아버지의 집을 찾으려 가는데 여보세요. 여보세요. 지금 용의자로 조정되는 사람 집에 왔어요. 텅 빈 집 안 곳곳에서 고양이 울음소리가 울려 퍼지는데 그 순간 집으로 돌아온 할아버지와 눈이 마주치고 방심한 그 순간